นี่คือผักกาดนา คือจะพากันฮู้จักอยู่ดอกเนาะพี่น้องเนาะ ผักกาดนาเนี่ยเพิ่นสามารถกินได้เด้อพี่น้องเด้อ ยอดอ่อนของเพิ่นกินได้พี่น้อง กินกับป่นกับแจ่ว เป็นผักข้างเคียงได้อย่างดีเด้อพี่น้องเด้อ สรรพคุณทางยาเพิ่นมีหยังตาเสน่ห์ สรรพคุณทางยาเพิ่นสามารถช่วยไปบรรเทาอาการพวกเริมเด้อ งูสวัด ไฟลามทุ่ง ให้ท่านเอาใบของเพิ่น เอาต้นของเพิ่นมาย่องๆๆ ทานะพี่น้องเด้อ พวกงูสวัด ไฟลามทุ่งของท่านจะบรรเทาเบาบางและดีขึ้นนะพี่น้องเด้อ เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกปวดท้อง ท้องเป็นบิดเด้อพี่น้องเด้อ ให้ท่านย่อง เอามาย่ำกินเลยพี่น้อง จะสามารถช่วยไปบรรเทาอาการพวกปวดท้องเป็นบิดได้อย่างดีเด้อพี่น้องเด้อ เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกปวดข้อปวดเข่าเด้อพี่น้องเด้อ ปวดข้อปวดเข่า ให้ท่านเอามาย่องกินเลยพี่น้อง กินสดๆ ก็ได้นะพี่น้องเด้อ อาการปวดข้อปวดเข่า แก้เริม งูสวัด ไฟลามทุ่ง แก้ท้องเป็นบิดของท่านจะบรรเทาเบาบางเลยนะพี่น้องเด้อ นี่คือผักกาดนา ข้อควรห้ามมีบ่ตาเสน่ห์ ข้อควรห้าม สตรีมีครรภ์ห้ามกินห้ามรับประทานนะพี่น้องเด้อ และก็เพิ่นไปฉีดยาบริเวณที่เพิ่นปลูกอยู่สวนมัน สวนอ้อย ห้ามเอามากินนะพี่น้องเด้อ เพราะสมุนไพรตัวนี้มันจะดูดสารพิษเอาไว้ในร่างกายในตัวของเพิ่นเนาะพี่น้องเนาะ กลัวสารพิษตกค้างพี่น้อง ห้ามเอามากินนะพี่น้องเด้อ ถ้าหม่องใดที่เพิ่นปลูกอ้อย ปลูกมัน ห้ามเอามากินเด็ดขาด